1988ގަ ބޯޓު ދަތުރު ކުރަން ދާން އަނެއް ޝައުގުވެރިކަން އިތުރުވީ ދޯ. އެ ޝައުގުވެރިކަމުގަ ދެން ބޯޓު ދަތުރު ކުރަން އެންމެ ފަސޭހަ ގޮތަކަށް އޭރު ސަރުކާރުން ހަމަޖެހިފަ އިންނަ ގޮތުން އިންނަނީ ސަރުކާރުގެ ހިދުމަތް ކުރަން ޖެހޭ އަނެއް 1 އަހަރު ދުވަހު ދޯ. 1 އަހަރު ދުވަހު ހިދުމަތް ކޮށްގެން ސީމޭނު ފޮތެއް ލިބެނީ. އެ ފޮތް ހޯދުމަށްޓަކާ ވަނީ އެމްޓީސީސީއަށް. އެމްޓީސީސީއަށް ވަދެ އެމްޓީސީސީގެ ބޯޓު ބަންނަ ޔާޑު، އެ ޔާޑަށް ވަދެ އެމްޓީސީން މި ފަސޭހައިން ދަތުރުކުރަން ދެވޭނެ ކަމަށް ދެން އިތުރު އާމްދަނީއެއް ލިބޭނެ ކަމަށް ހިޔާލު ކުރީ ވެލްޑިން މަސައްކަތް. ދެން ވެލްޑިންގެ އެތާގަ ޓްރޭނިންގ އުޅެގެން އެތަނުން 1 އަހަރު ދުވަހުގެ ސެޓްފިކެޓެއް ލިބި، ދެން ދަތުރުކުރަން ދިއުމުގެ ހިޔާލު. ދެން 1987 ވަނަ އަހަރު އެސްޓީއޯގެ ތެޔޮ ޓޭންކަރެއް ނަގަން ޖަޕާނަށް ދިޔަ ފުރަތަމަ. އެއީ ބިސްމިއްލާހި އަނެއް އާދަމްބެގެ ސީމޭން ދަތުރު ފެށުން. އެ ބޯޓު ނަގައިގެން ޖަޕާނު އާގޮތަށް އައިސް އެމްއެސްއެލްއާ ޖޮއިންވީ 1987 ވަނަ އަހަރު ނޮވެމްބަރު. ޖޮއިންވެގެން އެ 3 މަސް ދުވަހު ހުރެފަ. ދެން އެމްއެސްއެލްގެ ޖޮއިންވި، ދެން އެމްއެސްއެލްގެ ވަޒީފާ ލިބުނު، ދެން ވަޒީފާގަ އުޅެން ވާނެ. ވަޒީފާގަ ހުރެ އެންމެ ފުރަތަމަ ލިބުނު ޖޮބް އެއީ 1988 ވަނަ އަހަރުގެ ޕައިނިއާ އެލިގަންޓް ކިޔާ 5000 ޓަނުގެ ބޯޓެއް އެއީ ދަތުރުކުރަން ފެށުމަކީ. ދެން އެމްއެސްއެލް 10 އަހަރު ކޮށްފަ އޭރުގެ ލިބޭ މުސާރައަށް ބަލާފަ ރާއްޖެއިން ބޭރު ބޯޓަކަށް ދިޔުމަށް މަގްސަދުގަ ހިތަށް ރާއްޖެއިން ބޭރަށް އަނެއް ބޯޓު ފަހަރަށް ދިޔުމުން ބޮޑު މުސާރަ ލިބޭތީ ހިޔާރު ކުރީ އޭޝިއާ މެނޭޖްމަންޓް. އޭޝިއާ މެނޭޖްމަންޓު 1999 ފެބްރުއަރީ، ސޮރީ، 1999 ޑިސެމްބަރު 25ގަ އެތަނުން ޖޮބް ލިބިގެން ޖަރުމަނު އޭޝިއާ މެނޭޖްމަންޓް ޖަރުމަނު ކުންފުންޏަކުން ވަޒީފާ ލިބި، ރާއްޖެއިން ބޭރަށް ދިޔުމުގެ ފުރުސަތު ބޭރު ކުންފުންޏަކުން އެ ލިބުނީ. ދެން މިއަދު ވަރަށް އުފާވޭ އިރާދަކުރެއްވިޔާ ކަލާނގެ ހެޔޮ ރަޙުމަތުން އެ ބޭރު ބައެއްގެ ކުރިމަތީގަ އެމީހުން މަގުބޫލުކަންމަތީގަ އެމީހުންނަށް އެ ވަޒީފާ ސީމޭން ލައިފެއްގެ ވަޒީފާ 25 އަހަރު އެތަނަށް މިހާރު ހޭދަ ކުރެވުނީ އާދަމްބެ. މިހެން އަދަދު ކުރީގަ ރާއްޖޭގެ އޭޝިއާ، ރާއްޖޭގަ އެވަގުތު އަޅުގަނޑުމެން އަނެއް އާދަމްބެ ދަތުރުކުރަން ފެށިއިރު، އެދުވަސްވަރަކީ ރާއްޖޭގަ އޮތް ބޮޑު ޝިޕިން ލައިނެއް. އޭރުގަ ރާއްޖޭގެ އާމްދަނީ ގޮތުގަ ހަމަ ބޮޑު ބައެއް މިހާރު ޓުއަރިޒަމެކޭ އެއްފަދައިން އޭރުގަ ރާއްޖޭގަ އޮންނަނީ ހަމަ އާމްދަނީ ގޮތުން ހަމަ ވަރަށް ގިނަ މީހުން ދަތުރުކުރަން ދިއުމުގެ ފުރުސަތު އޮވޭ. އެއީ މޯލްޑިވް ނެޝަނަލް ޝިޕް މެނޭޖްމަންޓް ބޯޓުފަހަރު ހުރޭ. ދެން އެ ޝިޕިން ލައިނުގަ މަސައްކަތް ކުރިއިރުގަ ވަރަށް ހުސް ދިވެހިން އޭގަ މަސައްކަތް ކުރި. ދެން ގާތްގަނޑަކަށް އާދަމްބެމެން އެމްއެސްއެލް ޖޮއިން ވީއިރުގަވެސް އެމްއެސްއެލްގަ އޮވޭ 22 ބޯޓު. އޭގެ ތެރެއިން އެންމެ ބޮޑު ބޯޓެއްގެ އުޅެނީ 22,000 ޓަން. އެއީ ފޯޗުން ފަލްކަން ކިޔާ ބޯޓެއް ދޯ. ދެން އުޅެނީ 20,000ން، 15,000ން، 10,000ން، 5,000ގެ ޓަނޭޖުގެ ބޯޓުފަހަރު އެމްއެސްއެލްގެ އެވަގުތު އޮތީ. ދެން އާދަމްބެމެންގެ ކުރިއަށް ވިސްނާލާއިރުގަ ޝިޕިން ލައިނުގަ އޭރުގަ އާދަމްބެމެންގެ ކުރީގަ ތިބި ސީމޭނުން ބުނާ ގޮތުން ވެއްޖިއްޔާ އޭގެ ކުރީގަ އޮވޭ 70އާ 80އާ ދޭތެރޭގަ އަދަދެއްގެ ބޯޓުފަހަރު އެމްއެސްއެލްގެ. ދެން އާދަމްބެމެން ޖޮއިން ވީއިރުގަ އިނީ 22 ބޯޓު ކުންފުނީގަ. ދެން އޭރު ކުންފުނިން އެ ލިބޭ މުސާރަކޮޅު ކުޑަވެގެން ބޭރަށް ޖޮއިން ވީ. އެކަމަކު އެމްއެސްއެލްގަ 10 އަހަރު ހޭދަ ކުރިން އިނގޭތޯ، 10 އަހަރު ހޭދަ ކޮށްފަ ރިޓަޔަރޑް ވީ ރީތި ގޮތުގަ އަނެއް ބޭރު ކުންފުންޏަކަށް ދާން. މިހާރު އާދަމްބެމެންނާއެކު ދަތުރު ކުރި މީހުން އޭރުގަ އެމްއެސްއެލްގެ މީހުންނެއް ނޫން. ދެން މި 2000ން ފެށިގެން ޖޮއިން ވީއިރުގަ އޭޝިއާ މެނޭޖްމަންޓުން މި ޖަރުމަނު ލުބިކާ އޯޑަންޑޯފް މި ކުންފުންޏަށް ޖޮއިން ވީއިރުގަ ތިބޭ 150އެއްހާ އަނެއް ކުރޫ. އެކަމު ހިތާމަޔަކީ މިވަގުތު އޭޝިއާ މެނޭޖްމަންޓްގަ އޯޑަންޑޯފްގަ ސީމޭނުންގެ އުޅެނީ ވަރަށް މަދު އަދަދެއް، ގާތްގަނޑަކަށް 80 ވަރަކަށް މީހުންނޭ ނޫނީ 50އާ ދެމެދު އަދަދަކަށް މީހުން އުޅެނީ. އެހެން އެ ދިމާވި ސަބަބަކީ އަޅުގަނޑު ބޮޑަށް ބުރަވެވޭނީ ސަރުކާރުން އެ ސީމޭނުންނަށް ދޭ އަހުމިއްޔަތު ކުޑައްޔޭ ފިލިޕީންސާ އަޅާ ބަލާއިރު. ފިލިޕީންސުން ރާއްޖޭގަ ދުނިޔޭގެ އެންމެ ބޮޑު ސީމޭން ލައިން ދޯ، އަނެއް މި ސީމޭންގެ މި އެޖެންސީތައް އެންމެ ގިނަވާނީ މި ހިސާބުގަނޑުގައި. ދޮގުނޫން މައުލޫމާތަކަށް ވާނަމަ އެންމެ ގިނަ ކުރޫން ތިބޭނީ ސީމޭން އުޅެނީ އަނެއް ފިލިޕީންސު. ފިލިޕީން ސަރުކާރުން އެމީހުންނަށް ވެދެން ހުރިހާ އެހީތަކެއް، ހުރިހާ ފެސިލިޓީތަކެއް އެމީހުންނަށް ފުރިހަމަ ކޮށްދޭ. ދެން އެމީހުންނާ ފިލިޕީންސާ އަޅާ ބަލާއިރު ރާއްޖޭގެ ސަރުކާރު ސީމޭނުންނާ މެދު އާދަމްބެގެ ނަޒަރުގަ އަނެއް އިހުމާލު، އަނެއް ދޭންވާ، އަނެއް ދޭންވާ އިޙްތިރާމް، އެމީހުންނަށް ދޭންވާ ޤަދަރު ސަރުކާރުން އަހައްމިއްޔަތުކަން އަނެއް ނުލިބިގެން ރާއްޖޭގެ ސީމޭނުން މަދީ. ސީލައިފަކީ ރަނގަޅު ވަޒީފާއެއް. އަޅުގަނޑު މި 25 އަހަރު ހޭދަކުރިއިރުގަ މިހާރު އަޅުގަނޑުމެންގެ ކޮންޓްރެކްޓް އިންނަނީ 6 މަސް ދުވަސް، 5 މަހުން އާދެވޭ. އެމަޖެންސީ ކަމެއްގަ އަނބިދަރިންނަށް ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ، އެމަޖެންސީ ހާލަތެއްގަ ވެއްޖެ، އެ ބަނދަރެއްގަ އެލޯންގް ސައިޑެއްގަ އޮވެއްޖެ ކަމަށް ވެއްޖެ ވަގުތުން އަޅުގަނޑުމެން ހަމަ އެއްދުވަހުން ދުވަހަށް ރާއްޖެ ފޮނުވާލަދޭ. ދެން ނަސީބު ކަންދިމާ ކުރައްވާ ގޮތުން ބޭރު އައުޓް އެންކަރގަ އޮވެއްޖިއްޔާ ބޯޓް މާ ދުރު ހިސާބެއްގަ ނޫނިއްޔާ ހަމަ ގެނެސް އަނެއް އެމީހަކަށް އެދުވަހުން އެދުވަހަށް ފޮނުވާލަދޭ. ދެން އިންޓަރނެޓްގެ ހިދުމަތް އަޅުގަނޑުމެންނަށް ބޯޓް ފަހަރުގަ، މި ކުންފުނީގެ ބޯޓް ފަހަރުގަ ލިބޭ 24 ގަޑިއިރު، 4 ގަޑިއިރު ފުރީ. ޒުވާނުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ވަރަށް ކިޔަވައިގެން ނުކުންނަންވީ. މިހާރު މެރިޓައިމް ސީ ލައިފް ރާއްޖޭގަ ވަރަށް މަދު. އެކަމު ކިޔަވައިގެން ނުކުންނަ ކޮންމެ ކުއްޖެއް ފުރުސަތު އެބައޮތްދޯ، ހިތްވަރާއެކު މަސައްކަތްކޮށްގެން ކިޔަވައި ފުރުސަތު ބޮޑު މުސާރަ އެބަ ލިބޭ. ގާތްގަނޑަކަށް ބުނާނަމަ، ތާޑް އޮފިސަރ، ސެކަންޑް އޮފިސަރ، ޗީފް އޮފިސަރ، ކެޕްޓަން. މި އަދި އިންޖީނިއަރ ޑިޕާޓްމަންޓް ވިޔަސް ޗީފް އިންޖީނިއަރުން ފެށިގެން ދާ. މިހާރު ސެކަންޑް އިންޖީނިއަރ، ޗީފް އިންޖީނިއަރ އެންމެ މަތިކޮށް އުޅޭނެ. ޗީފް އިންޖީނިއަރ، ސެކަންޑް އިންޖީނިއަރ، ތާޑް އިންޖީނިއަރ، ފޯތް އިންޖީނިއަރ. ދެން މި ފޯތް އިންޖީނިއަރގެ ލެވެލްގެ އިންޖީނިއަރ ކުރޫއަކު ވެސް ގާތްގަނޑަކަށް އޯޑަރޑް އޮފްގަ އެބަ ލިބޭ 3000އަށް ވުރެ މަތި. ސެކަންޑް އިންޖީނިއަރަކަށް އެބަ ލިބޭ 7000 ކޮންމެސް ވަރެއް. އެއީ އެމެރިކަން ޑޮލަރ. ޗީފް އިންޖިނިއަރަކަށް އެބަ ލިބޭ 10,000 ޑޮލަރ. ހަމަ މާސްޓަރަކަށް ވެސް އެބަ ލިބޭ 10,500، 11,000. ޗީފް މޭޓަކަށް އެބަ ލިބޭ 8000، 10,000 ދެމެދު. ބަލާއިރުގަ ދެން އާދެ އަޅުގަނޑު އާދަމްބެމެންގެ ޖޮބް އާދެ ފިޓަރެއްގެ ވަޒީފާގަ މިހާރު އާދަމްބެމެންގެ ޖޮބުގެ ސޮޅެމެންނަށް އެބަ ލިބޭ 2800، 700 ދެމެދުގަ އަދަދެއް. ސީ އަދި އޭބީއަކަށް އެބަ ލިބޭ، އޭބީއަކީ ހުންގާނީ ފާމީ. އަނެއް އެބަ ލިބޭ، އެމީހުންނަށް ލިބޭ 2400. ދެން އެންމެ ދަށްކޮށް މިވަނީ ކްލީނަރ، އިންޖީން ޑިޕާޓްމަންޓުން. ކްލީނަރަކަށް ވެސް އެބަ ލިބޭ 2000އެއްހާ ޑޮލަރު. ދެން ކެއުމުން ވެސް އެހާ ރަނގަޅު ހަމަ މި ކުންފުނި. ދެން ހިތާމަޔަކީ އަޅުގަނޑުމެންގެ ކުންފުނީގެ މިހާރު ވަރަށް މަދު ކުރޫން ދިވެހި ސީމޭނު އަދި ސީ ލައިފްގެ އެވްރެޖް ގޮތެއްގަ ރާއްޖޭގަ ބޭރު ދަތުރު ކުރާ ކުދިން ވަރަށް މަދު މިހާރު. ވަރަށް ދެރަވޭ. ދެން މި ލައިފަށް އާދަމްބެން ވަރަށް ހިތްހަމަޖެހޭ މި ލައިފް ދޯ، ސީ ލައިފް. މިހާރު އެ ޓްރޭނިންގްތައް މިހާރު ވަރަށް ހައި ދޯ. ކޯސްތައް ވަރަށް ހައި. ދެން ވާގޮތަކީ ފުދޭވަރެއްގެ އަގުބޮޑު ދޯ މިހާރު ކޯސްތައް. ކުރީން ހަދާގެން ތިބި ކުދިންނަށް ފަސޭހަވާނެ، އާދަމްބެން ވެސް ހަދާގެން ތިބި ކުދިންނަށް ފަސޭހަވާނެ، އާދަމްބެންގެ ބެޗުގެ މީހުންނަށް ވެސް އެކެއް މުސްކުޅިން އެތާ އުޅެފަ ތަޖުރިބާ ލިބިފަ ތިބި މީހުންނަށް ވެސް. މި ކިޔަވައިގެން އަންނަން ވީމާ، އެއްޗެއް އޮޅުން ފިލުވައިގެން އަންނަން ވީމާ، ވާގޮތު މިހާރު ރާއްޖޭގަ ސީމޭނު ޑެގު ހޭންޑުން ވިޔަސް، އޭބީން ވިޔަސް، އާދަމީ ވަޒީފާގަ މީހުން ވިޔަސް، ދާން ވިޔަސް މިހާރު ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެބަ ކުރަން ޖެހޭ. ވަރަށް ގިނަ ކޯސްތައް، ކޯސްތައް އެހާ ބުރަ ދޯ އުނދަގޫ ސަރުކާރުން އެ އެކުލަވާލާފަ ހުރި ދުވަސްތައް. އަނެއްކާ މީހުން ހޭލުންތެރިކަން މީހުންގެ ކިބަޔަށް އަށަގަނުމަށްޓަކާ ސަރުކާރުން އެއްބާރުލުން ނުލިބޭތީ މިކަމަށް. އިތުރަށް ދެން ބުނެވޭނީ ދިރިއުޅުމަށްޓަކާ ކުރަން އެންމެ ރަނގަޅު އެއް މަސައްކަތް އާދަމްބެގެ ނަޒަރުގަ މި. ދެން އާދަމްބެ އުއްމީދު ކުރަން އަދި ޔަގީން ކުރަން ރާއްޖޭގެ ސީލައިފަށް އޮފިސަރުންނާ އަދި ކުރޫން އަންނާނެ ކަމަށް ދޯ، މިކަމަށް ޝައުގުވެރިވާނެ ކަމަށް. ސަރުކާރުން މިއަށްވުރެ ރަނގަޅު ދުވަހެއް މި ސީމޭނުންނަށް ހޯދަދޭނެ ކަމުގެ ވަރަށް ފޮނި ޔަގީންކަން އެބައޮތް ދޯ. އިރާދަކުރެއްވިޔާ ހެޔޮ ރަޙްމަތުން، ކަލާނގެ ހެޔޮ ރަޙްމަތުން އެކަން މަގު ފަހިކޮށްދޭނެ ކަމަށް. އެންމެ ހިތާމަވެރި ދުވަހަކީ އެންމެ ބޯޓުކޮޅުގެ ދިމާވި ހާދިސާއެއް. ހާދިސާއެއް. ދެން ހާދިސާތައް ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި ދިމާވެފަ ދޯ. އެ މިހާ 25 އަހަރު ގާތްގަނޑަކަށް ސީލައިފް އެއްކޮށް، މިހާވަރަށް މިބުނީ ސީލައިފް އެމްއެސްއެލްގަ 10 އަހަރު، މިތަނުގަ 25 އަހަރު، އެހެންވީމަ ގާތްގަނޑަކަށް 35 ދެއްތޯ މިވީ. އެހެން ވެއްޖެ ކަމަށް ވަރަށް ގިނަ ކަންތައްތަކާ ދިމާވެފަ ހުންނާނެ ދޯ. ދެން އެގޮތުން އެންމެ ހިތާމަވެރި ކަމަކަށް ދިމާވީ އަހަރުމެން އެމްއެސްއެލްގަ ހުންނަ 1980، 1998 ވަނަ އަހަރުގެ ފަހުކޮޅު އަހަރުމެންގެ ސީމޭނުގެ އެންމެ ޔަންގުކޮށް ހުރި އަހަރުމެންގެ ކުއްޖަކު ސީމޭނަކު ނިޔާވި ދޯ ބޯޓުގަ. އެއީ އެންމެ ހިތާމަކުން ދިމާވި މައްސަލައެއް. ދެން އޭނަ އައީ ސައުތު އެފްރިކާގަ ވަރަށް ދުރުގަ އޮތީ ބަނދަރަކަށް. ގާތްގަނޑަކަށް އެންމެ އަވަސް ވެސް ބަނދަރަކަށް ކައިރިވަނީ 4 ދުވަސް، 5 ދުވަސް ފަހުން. ދެން ފެމިލީގެ މީހުން އެދުނު އެދުމަށް ދެން އޭނަ ކަނޑު ބެހެއްޓީ. ދެން އެދުވަހު ވަރަށް ދެރަ، ވަރަށް ކަރުނަ، ވަރަށް އައީ އެންމެ އަނެއްހެން ދިމާވި. އައީ ކުމުންދޫ ކުއްޖެއް ދޯ، ރާހުލް ކިޔާ ފިރިހެން ކުއްޖެއް އޭނަ. އުމުރުން 22 އަހަރު ނިޔާވި. އައީ އެންމެ ހިތާމަވެރިކަން ދިމާވި ދުވަހަކީ ސީލައިފް. ދެން ފިނި. އެންމެ ފިންޏަށް ދިމާވި 3 ގަޑިއިރު ދިމާވި އަނެއް 40 ޑިގްރީގަ. ދެން އާންމުގޮތެއްގަ ކެނެޑާގެ ސެވަން އައިލެންޑް އެތަނުގަ އާދަމްބެމެން އުޅުނީ އަނެއް 35 ޑިގްރީ. މުޅި ސަރަހައްދު އެއްކޮށް އޮންނަނީ ހަމަ ގަނޑުވެފަ ދޯ. އެއީ އެންމެ ފިނީގަ އުޅުން ޖެހުނު ސަބަބު. ދެން ހޫނުގަ އެބަހުރި ދޯ، 50ގަ ވެސް އެބަހުރި އުޅެވިފަ. ދެން ފޭރޭ މީހުން ބޯޓެއް އެރި ސިއެރާ ލިއޯނު އައީ 1999 ވަނަ އަހަރު. ސިއެރާ ލިއޯނު އަނެއް މި ފޭރޭ މީހުން ބޯޓަށް އެރި އަރާ ބޯޓުގެ ހުރިހާ އެތިކޮޅުތައް ހިފައިގެން ދިޔަ. ދެން އެއީ މި އަނެއްހެން ދިމާވި ކަންތައްތަކަކީ. ދެން ތޫފާނަކަށް ދިމާވި، އެންމެ ގަދަ ތޫފާނަކަށް ދިމާވި ފްލޮރިޑާ ކައިރިން އެއީ 2005 ވަނަ އަހަރު ފްލޮރިޑާ ކައިރިން ދިމާވި ތޫފާނެއް އެއީ އެންމެ ގަދަ ތޫފާން. ދެން އެއީ ލެވެލް 9ގަ ހުރި ތޫފާން އަދުމެން ބޯޓާ އަރާ ހަމަ ޖެހުނުއިރުގަ ހުރި. ދެން ކަނޑުގެ ރާޅު އަދުމެން ރަނގަޅަކަށް ހަނދާނެއް ނެތް ބުނާކަށެއް. 9 މީޓަރު ކަމެއް، 9 ފޫޓު ކަމެއް ކަނޑުގެ ރާޅު އޭރު އުފެދިފަ ހުރި އެ ތޫފާނުގަ. އެއީ ދެން އެންމެ ގަދަކޮށް ދިމާވި. މިކަމުގަ މި ވޭތުވެދިޔަ 25 އަހަރު ކަލާނގެ ހެޔޮ ރަޙުމަތްފުޅުން، ﷲގެ ހެޔޮ ރަޙުމަތުން މިކަމަށް ކުރެވޭނެ ކަމަކަށް ވެސް ﷲގެ ހެޔޮ ރަޙުމަތްފުޅުން މިކަން ހިންމަވާ ދެއްވީތީ ﷲ ކިބަފުޅަށް ޙަމްދާއި ޝުކުރު ކުރަން. ދެން އާދަމްބެ މި ދާއިރާއަށް އައީ 25 އަހަރު މިހާ ދިގު މުއްދަތެއްގަ ބޭރު ކުންފުންޏެއްގަ އުޅެވޭނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް އާދަމްބެގެ އެއްވެސް ރައްޓެއްސަކު ވެސް ނެތް ދީފަކަ ދޯ. ބުނި ނޫޅެވޭނެ. ދެން އެކަމަކު ކުރި ދަސްވެފަ ހުރި މަސައްކަތުގެ ސަބަބުން ކަލާނގެ ހެޔޮ ރަޙުމަތުން އެމީހުން ކައިރީގަ އެ ބޭރު ކުންފުންޏެއްގަ ބޭރު ބައެއްގެ ގާތުގަ އެއްވެސް ދިވެހިން ވާހަކަ ނުދައްކާ އެކަނިމާ އެކަނި ކޮންޓެކްޓް ހޭދަކުރަން މި ޖެހެނީ. ގާތްގަނޑަކަށް 25 އަހަރު ދުވަހުގެ ތެރޭގަ އެކަނިމާ އެކަނި ބޯޓެއްގަ ހަމަ އެކަނި ދިވެއްސަކަށް 8 ވަރަކަށް އަހަރު ހަމަ ޔަގީނުން ވެސް އުޅެފަ އެބަ ހުރި. ދެން އެއާ ޚިލާފަށް ދެ ދިވެހިން ބޯޓުތަކުގަ އާންމު ގޮތެއްގަ މި އުޅެނީ. ދެ ދިވެހިން. ދެން ވަރަށް އެހެން ކަހަލަ އިހްސާސްތަކެއް ކުރަމުން ދިޔަ ބޯޓުގަ ދޯ. އެއީ އަނެއް ހަމައެކަނި ބޭރު ބައެއް ކައިރީގަ އުޅެން ޖެހުމުން ދޯ. ދެން ވަރަށް ދަތިތަކާ ދިމާވާނެ ކަމަށް ހީކުރި. އެކަމަކު އެއަށްވުރެ އިރާދަކުރެއްވިއްޔާ ވަރަށް ފަސޭހަ ފާގަތިކޮށް މި 25 އަހަރު އަނެއް މި ހޭދަ ކުރެވުނީ. ދެން އެކަމުގެ އުފަލުގަ ކުންފުނިން އެދޭ އެވޯޑެއްގެ ގޮތުގަ އެދޭ ދެނީ އަނެއް ގަޑިއެއް ދޯ، އަގުހުރި އަގުބޮޑު އިނާމެއް ދެން ޖަރުމަނަށް ގެންގޮސް ދިނީ. ލިބުމުން ވަރަށް އިހުސާސް ކުރެވުނު ދޯ މިކަމުގަ މީގަ އަޅުގަނޑަށް އެއްބާރުލުން ދިން ފަރާތްތައް ދޯ. އޭގެ ތެރޭގަ އެންމެ ބޮޑަށް އަޅުގަނޑަށް އަނެއް ޝުކުރު އަދާ ކުރެވެނީ އަޅުގަނޑުގެ ވައިފަށް، އަންހެނުންނަށް. ދެން އަޅުގަނޑުގެ ދަރިންނަށް، ދަރިން އެ ބައްޕަގެ ނަސޭހަތާ އެކު އެ ދަރިން އެ މަންމަގެ ނަސޭހަތް ގަބޫލުކޮށް، އެކުދިން ބައްޕައަށް އެ ކުރި އިހުތިރާމުގެ ސަބަބުން މިހާ ދިގު މުއްދަތެއްގަ އެއް ކުންފުންޏެއްގަ ބޭބެއަށް މި ހިސާބަށް މި އާދެވުނީ. ދެން އެ ލިބުމުން ވަރަށް އުފާވި. އެއީ އޮފީހުގެ އެންމެހާ ބޮޑެތި ތިބި މީހުންނާ އެކު، އެމީހުންނާ އެކު ސަލާން ގަލާންކޮށް އޮފީސްގެ ހުރިހާ މުވައްޒިފުންނާ އެކު ފޮޓޯ ނެގި، ހުރިހާ ޑިޕާޓްމަންޓްތައް ވަކިވަކިން ބެލުމުގެ ފުރުސަތު، ބަލާލެވުމުގެ ފުރުސަތު ލިބި، އެމީހުންނާ އެކު އެ ތިން ދުވަހުގެ ފުރިހަމަ ހޭދައެއް މުޅި ކުންފުނީގަ އެންމެން ޖޮއިން ވެގެން އެމީހުންނާ އެކު ހޭދަކުރުމުގެ ނަސީބު އިރާދަކުރެއްވިއްޔާ ހިންމަވާ ދެއްވެވި ކަލާނގެ ހެޔޮ ރަޙުމަތްފުޅު. ދެން ވަރަށް އުފާވި. ދެން ހިތަށް ތަސައްރަފު ނުކުރެވޭ ދޯ، އެ ވަރުގެ ބޮޑު އުފަލެއް ލިބުނު ދޯ. ދެން އެހީ ދެން ބުނެވޭނެ އެއްޗަކީ، ދެން ބުނެލެވެން އޮތް އެއްޗަކީ، ދެން ވަރަށް އިހުސާސް ނުކުރެވޭ ފަދަ ހިތްހަމަޖެހުމެއް ލިބުނޭ. ދެން ކުރިއަށް އޮތްތަނުގަ އަނެއްކާ އެމީހުން ދީފައި ޔަގީންކަމެއް އެބައޮތްދޯ ކުންފުނި އާދަމްބެ އަދި އެ ނޫނަސް ކުންފުނީގެ 25 އަހަރު ވެފަ ތިބޭ، ދިގު މުއްދަތުގެ ވެފަ ތިބޭ މީހުން ރިޓަޔަރު އެމީހުންނެއް ނުކުރާނެ. އެމީހުން އެ ބުނަނީ، އެމީހުންގެ އަނެއް ބުނަމުން މި ދަނީ ޑޮކްޓަރ ސެޓްފިކެޓް އޯކޭ ވެއްޖެ ހާލަތެއްގަ އެމީހަކު ދުލެއް ނުކުރާނެ ވާހަކަ ދޯ. އެ އުމުރުން 60 ވެސް ނުވެ 70 ވާކަން އެރިޔަސް މެޑިކަލް ސެޓްފިކެޓް އޯކޭ ވުމަށް ހަމައަށް އެމީހަކު އެމީހުން ގެންގުޅޭނެ. ދެން މިހާރު މިވަގުތު އާދަމްބެ 25 އަހަރު ވުމަށްފަހު އެ ކޮންމެ މީހަކަށް ވެސް ކުންފުންޏަށް ހިދުމަތް ކުރާ ކޮންމެ މީހަކަށް ވެސް 25 އަހަރު ވުމަށްފަހު ބޭނުން ކޮންމެ ވަގުތެއްގަ ކުންފުނީގެ ބޮޑެއްޗެއް އެ ކޮންމެ ޑިޕާޓްމަންޓަކަސް ގުޅޭނެ. ބޭނުންވާ އަނެއް ވާހަކައެއް ބުނުމުގެ ފުރުސަތު އަދި ބޯޓަށް ބޭނުންވާ އެއްޗެއް ކަމެއް ދިމާވިޔަސް އެމީހުންނާ ސީދާ ސީދާ ކޮންޓެކްޓް ކުރުމުގެ އަނެއް ބާރު އެމީހަކަށް ދީފަ އޮވޭ ކުންފުނި. ދެން އެހެންވެ، ދެން ވަރަށް އުފާވޭ ދެން މި ދިގު މުއްދަތެއްގަ މިކަމުގަ ހޭދަ ކުރެވުމުން އަދި މިކަމުގަ އަދި ޝާމިލު އަދި ކުރަން އަހަރެމެން އޭސިއާ މެނޭޖްމަންޓުގެ ހަރުދަނާކަން، އެމީހުންގެ ހީވާގި ހިންގުންތެރިކަން. ދެން އެންމެ މެނޭޖްމަންޓަށް ވެސް އަޅުގަނޑު ހިތުގެ އަޑިން ހަމަ ޝުކުރު އަދާކުރަން. މިހާރު ތިކަމުގަ އާދަމްބެ ބުނާނެ، ޒުވާނުންނަށް ބުނާނެ، އާދަމްބެއަކީ ބުނާ، އާދަމްބެއަކީ އަނެއް ތިބުނާ ވަރަކަށް އަނެއް އެޑިއުކޭޝަން މީހެއް ނޫން އާދަމްބެއަކީ. އާދަމްބެ ދަސްވެފަހުރި މަސައްކަތުން، އާދަމްބެއަށް ލިބިފަހުރި މަސައްކަތުން އާދަމްބެ މި އުޅެނީ އެމީހުންނަކީ އެއީ ކޮން ބައެއްކަން ދަނެގެން ތެދުވެރި އަމާނާތްތެރިކަމާއެކު މަސައްކަތް، މިހާރު ތެދުވެރިކަމާއެކު އަމާނާތްތެރިކަމާއެކު މަސައްކަތް ކުރުން ދޯ މީގަ މުހިންމީ. އެއީ ދެން ބުނެލަން އޮތް ގޮތަކީ ވަޒީފާއަށް ދިއުމަށްފަހު އެ ވަޒީފާއަށް ފުރަގަސް ދިނުން އެއީ އާދަމްބެ ބޭނުން ކަމެއް ނޫން. އެ ވަގުތު ޓައިމް ދޯ. އެންމެ ފުރަތަމަ އެ ވަގުތު. އެ ދޭ އިންނަ ވަގުތަކަށް އެ ޖެހޭނެ ވަގުތު ފުރިހަމަ ކުރަން އެބަ ޖެހޭ ޓައިމް. އެ ގަޑި ވަރަށް ޒުވާނުންނަށް ބުނެލަން ބޭނުންވަނީ ކޮންމެ ވަޒީފާއެއްގަ ސީމޭން ލައިފް ވިޔަސް އަދި އެހެން ވަޒީފާ އަމިއްލަ މީހެއްގެ ވަޒީފާއެއްގަ ވިޔަސް ޓައިމް އެ އިންނަ ގަޑި ނުޖެހި އިހުލާސްތެރިކަމާއެކު އެމީހުން މައްޗަށް ތިބޭ ވެރިންނަކީ އެމީހުންނަށް އިހުތިރާމްކޮށް، މިކަމަށް ކޮންމެ ވަޒީފާއެއްގަ ސީމޭން ވަޒީފާއެއްގަ ވިޔަސް އަދި އެހެނިހެން ކޮންމެ ވަޒީފާއެއްގަ ވިޔަސް ކުރިއަށް ދެވޭނީ އެ ނިޔަތުގަ އެމީހަކު އަޒުމު ކަނޑައަޅައިގެން.